హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మల్లీ లాగ్స్. సో మీకు ఇంతకుముందు వీడియోలో చూపించినట్లు మేము ఇల్లు కడుతున్నాము మెల్బోర్న్లో అని చెప్పాను కదా. సో అంతకుముందు వీడియో చూపించింది ఏంటంటే మేము ఆ ఇంటికి అప్పటికి ఫ్రేమ్ వర్క్ ఒకటి అయినది, అంటే అంత వుడెన్ పీసెస్ అన్నీ నిలబెట్టి పెట్టారు. ఇప్పుడు చూస్తున్నారు కదా, మేము ఒక 2 months నుంచి ఈ ఇంటి కన్స్ట్రక్షన్ దగ్గరికి రాలేదు. ఎందుకంటే మేము ఇండియా వెళ్ళాము, అలాగే ఇక్కడ డిసెంబర్లో వీళ్ళకి హాలిడేస్ ఉండేవి. సో హాలిడేస్ అంటే వాళ్ళు డిసెంబర్ 25th కన్నా ముందే హాలిడేస్ తీసుకొని మొన్న జనవరి 16th వరకు పని చేయలేదు. అందుకని మేము దీని దగ్గరికి రాలేదు. సో ఇప్పుడు ఈరోజు వచ్చాము. ఇప్పుడు చూస్తున్నారు కదా, కొంచెం చేంజ్ అయింది. అంటే ఫ్రేమ్ వర్క్ అంతా అయిపోయిన తర్వాత పైన ఇప్పుడు రూప్ కానీ వేసారు. చూశారు కదా, రూప్ అంతా వేసారు. సో రూప్ వేసి సైడ్కి అంతా ఇప్పుడు ఇంకా బ్రిక్ వర్క్ చేస్తారనమాట. బ్రిక్స్ పెడతారు ఇక్కడ సైడ్కి. సో బ్రిక్స్ పెట్టే కన్నా ముందు అంతా ఇలా ప్లాస్టిక్ ర్యాపింగ్ అంతా చేశారు. చూస్తున్నారు కదా, ఇదంతా ర్యాపింగ్ చేశారు. ఇప్పుడు లోపలికి వెళ్ళి చూద్దాము ఎట్లా కనిపిస్తుందని. సో బ్రిక్స్ అయితే అన్నీ తెచ్చి పెట్టుకున్నారు రెడీగా. సో ఇంకా వాళ్ళు వర్క్ స్టార్ట్ చేయడమే. నాకు తెలిసి రేపు మండే నుంచి స్టార్ట్ చేస్తారనుకుంటా ఈ బ్రిక్స్ వర్క్. ఇదంతా బ్రిక్ వర్క్స్ అంతా అయిపోతే అలా కనిపిస్తుంది మా ఇల్లు. సో అంటే కలర్ డిఫరెంట్, కలర్ ఇలాంటి కలరు, బట్ అంతా వర్క్ అయిపోయినట్టుగా కనిపిస్తుంది. ఇప్పుడైతే ఓన్లీ రూఫ్ అయింది. సో బ్రిక్స్ అన్నీ రెడీగా ఉన్నాయి. లోపలికి వెళ్ళి చూద్దాము ఎట్లా కనిపిస్తుందని. ఇది మెయిన్ ఎంట్రన్స్ కాదు, ఇది బ్యాక్ నుంచి నేను ఎంటర్ అవుతున్నాను. ఇదంతా మా ఆల్పాస్కో అంటారు దీన్ని. సో అంటే బయట కూర్చొని ఈవినింగ్ టైం అట్లా కాఫీ టీ తాగడానికి అనమాట ఇదంతా ఏరియా. సో లోపలికి ఎంటర్ అవుదాం ఆల్పాస్కో నుంచి. సో అన్ని విండోస్ అన్నీ రెడీగా పెట్టేశారు. సో ఇదంతా లివింగ్ ఏరియా. సో అంతా మొత్తం ఈ వాల్స్ కానీ రెడీ అయితే ఇంకా బాగా కనిపిస్తుంది. ఇప్పుడు కానీ ఇంకా కొంచెం ఫ్రేమ్స్ ఒకటే కదా. సో ఓన్లీ రూప్ ఒకటి అయ్యింది కాబట్టి మనకి కొంచెము క్లీన్గానే ఉంది. బట్ ఇది మేము లివింగ్ అని చెప్పినా మీకు ఈ వీడియోలో అంతగా ఐడియా రాకపోవచ్చు, ఎందుకంటే ఇంకా ఈ వాల్స్ రాలేదు కాబట్టి. సో ఇది వచ్చేసి థియేటర్ రూమ్ అనమాట ఇది. సో బయట కనిపించేదంతా గరాజ్, కార్ పెట్టుకోవడానికి. సో ఇక్కడ నుంచి మెయిన్ ఎంట్రన్స్. ఇది మెయిన్ ఎంట్రన్స్ యాక్చువల్గా. నేను ఇప్పుడు బ్యాక్ సైడ్ నుంచి ఎంటర్ అయ్యాను. సో ఈ ఎంట్రన్స్లో నుంచి వస్తానే రైట్ సైడ్ మా బెడ్రూమ్ ఉంటుంది అనమాట, మాస్టర్ బెడ్రూమ్ ఇది. ఇదంతా మాస్టర్ బెడ్రూమ్. సో ఇది డ్రెస్సింగ్ ఏరియా. ఇది డ్రెస్సింగ్కి అన్ని బట్టలు పెట్టుకోవడానికి. ఇక్కడ ఒక రోబ్ వస్తుంది. ఇదంతా ఒక రోబు. ఇలా వెళ్తే ఇక్కడ టాయిలెట్ ఉంటుంది. సో ఇక్కడ బాత్ టబ్ వచ్చి షవర్ వస్తుంది అన్నమాట ఇక్కడ. ఇది మాస్టర్ బెడ్రూము. మాస్టర్ బెడ్రూమ్లో నుంచి మనము ఇలాగే కొంచెం ముందుకెళ్తే, సో మీకు ఆల్రెడీ చెప్పాను కదా, ఈ థియేటరు. దానికి థియేటర్కి ఆపోజిట్లో ఒక టాయిలెట్, ఇక్కడ ఒక రోబ్ వస్తుంది. సో ఇక్కడంతా కిచెన్ ఏరియా. కిచెన్ అయిపోయినాక ఇదంతా డైనింగ్. సో డైనింగ్ నుంచి ఇట్లా రైట్ సైడ్ వెళ్తే బెడ్రూమ్స్ వస్తాయి, పిల్లల బెడ్రూమ్స్. ఇదొక బెడ్రూము. ఇది కామన్ బాత్రూము. ఇది టాయిలెట్. సో ఇది వచ్చేసి లాండ్రీ. సో లాండ్రీ నుంచి ఇట్లా బయటికి వెళ్ళడానికి ఉంటుంది. సో ఇంకా ఇక్కడైతే డోర్ ఫిక్స్ చేయలేదు వాళ్ళు.
సో ఇది ఒక బెడ్రూమ్, ఇది బెడ్రూమ్ 3 అని రాశారు వాళ్ళు. కానీ ఇక్కడ ఇది ఒక బెడ్రూమ్. సో ఇది బెడ్రూమ్ 3కి వచ్చేసి ఇక్కడ వాక్-ఇన్ వార్డ్రోబ్, అంటే బట్టలు పెట్టుకోవడానికి ఒక రోబ్ వచ్చింది అనమాట ఇక్కడ. సో ఇది మా ఇల్లు ఇప్పుడు స్ట్రక్చరల్లో ఉన్నప్పుడు ఇల్లు. సో మళ్ళీ మీకు నెక్స్ట్ వీడియో చూపించేటప్పుడు ఇవన్నీ వాల్స్ అయి ఉండొచ్చు, ఆ వాల్స్ అయ్యిండే వీడియో చూపిస్తాను. ఇప్పుడైతే జస్ట్ రూప్ అయింది, ఇవన్నీ అయినాయి. సో ఇదండి మా ఇంటి అప్డేటు. సో అప్పుడు 2 months ముందుకి ఇప్పటికి కొంచెం అయితే బాగా చేంజ్ అయింది. సో ఇంకా నెక్స్ట్ అప్డేట్ ఇచ్చేటప్పుడు ఇంకా బాగా చేంజ్ అయింటుంది అనుకుంటున్నాను. సో మీకు ఈ వీడియో నచ్చినట్లయితే ఏం చేయాలి? లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.